주말 동안 전국에 비 예보 있습니다. 이번 비도 양이 많은 데다 강한 집중호우 형태로 쏟아지겠습니다. 비는 오늘 밤 전북부터 시작돼 내일은 중부, 모레는 충청 이남을 중심으로 내리겠습니다. 특히 내일 저녁까지는 수도권에서 시간당 30mm로 강하게 쏟아지겠고요. 오후부터 밤에는 강원, 밤 사이에는 충청, 모레 아침에는 호남과 경북에서 빗줄기가 굵겠습니다. 모레까지 양은 전북이 120mm 이상으로 가장 많겠고요. 충남도 100mm 이상, 수도권은 60mm가 예측됩니다. 바람도 주의해야 합니다. 전국적으로 순간풍속이 초속 20m 이상으로 강하게 휘몰아치겠습니다. 한편 습도 높은 더위도 이어집니다. 밤사이 강릉과 광주, 제주 등등 곳곳에서 열대야 더위가 예상되고요. 내일 낮에도 서울 29도, 대구 34도로 후텁지근하겠습니다. 다음 주에도 비와 더위는 이어지겠습니다. 날씨였습니다.